민혁씨 한번 보고 갈까요? 박수 주세요 제목은 안개라는 곡이고요 안개 앞을 보지 못하는 상황에 그 상황에 내가 뚫고 가겠다라는 의리가 있는 곡 도전정신이 있는? 좋습니다 세차게 나가려는 나의 안개가 가로운 어둠 속 빛을 보는데 안개 속에서 나는 시들은 꽃이라도 부여잡고 이 상황을 끝내려고 그대의 나에게 안개 속 빛 하나 벼르는 밤이 찾아올 저기 저 반짝인 별 중에 예멘 빛 하나 집사비 빛 하나 빛 하나 빛 하나